도라지 효능 5가지. 환절기에 좋은 음식. 날씨가 쌀쌀해지면서 기침과 가래로 고생하는 사람들이 많습니다. 이것저것 도움이 되는 재료를 이용해 차로 마시는 사람들도 쉽게 볼 수 있습니다. 대표적인 것이 바로 도라지입니다. 말린 도라지를 차로 먹기도 하고 도라지청을 만들어 물에 녹여 먹기도 합니다. 환절기에 좋은 도라지 효능 5가지 알아봅니다. 도라지는 혈액순환을 개선합니다. 불포화 지방산이 풍부해 혈액을 맑게 해주며 혈관 건강에 효능이 있습니다. 나트륨 배출을 도와 혈압을 안정시켜주고 혈중 콜레스테롤 수치를 낮춰 혈관을 튼튼히 하는 등 혈액순환에 도움이 됩니다. 도라지는 특히 호흡기 질환의 치료약으로 효능이 좋습니다. 도라지에는 사포닌, 비타민C, 철, 인 등이 함유되어 있어서 감기는 물론 천식에도 탁월한 효능을 보입니다. 이 성분들은 면역력을 강화시켜주는 효능이 탁월합니다. 호흡기 질환에 노출되기 쉬운 면역력이 약한 어린이나 노인들 그리고 잦은 스트레스로 인해서 면역력이 약해진 분들께 도라지가 좋습니다. 도라지는 혈당 수치를 정상적으로 만들어주는 효능이 있습니다. 때문에 도라지는 당뇨병 환자분들에게 아주 좋은 식품입니다. 식이섬유와 혈당 강화 작용을 하는 사포닌 성분이 풍부해서 당뇨 예방이나 당뇨 증상을 개선하는 데 도움을 줍니다. 도라지는 피부를 진정해주는 효능이 있습니다. 특히 여드름성 피부 질환에 좋습니다. 성장기 청소년기의 여드름에는 물론 성인 여드름에도 좋습니다. 도라지는 목구멍이 붓고 염증이 생기는 증상을 치료해주는 효능이 있습니다. 목이 자주 붓는 분들은 도라지 달인 물을 꾸준히 드시면 목의 염증을 가라앉혀주는데 효과를 보실 수 있습니다. 여러모로 지치기 쉬운 환절기, 이럴 때일수록 건강관리에 신경을 써야 합니다. 환절기에 좋은 도라지 꾸준히 드시면서 건강관리하세요.